안데르센의 동화. 미운 오리 새끼. 전어는 정말 쾌적했어요. 여름이라 옥수수는 누렇게 익어가고 귀리는 푸릇푸릇하고 풀밭에는 건초가 차곡차곡 쌓여 있었죠. 거기에서 황새 한 마리가 긴 붉은 다리로 천천히 걸어 다니면서 마치 이집트 말을 하는 것 같았어요. 엄마한테서 배웠다나 봐요. 들판이랑 초원을 빙 둘러싼 곳에는 넓은 숲이 펼쳐져 있었고 그 안에는 깊고 깊은 호수들이 숨어 있었어요. 정말이지 전어는 너무나 즐거운 곳이었답니다. 햇살이 가득 쏟아지는 가운데 오래된 영지가 깊은 해자로 둘러싸여 굳건히 서 있었는데 성벽 밑에서부터 물가까지 커다란 우엉이 무성하게 자라고 있었어요. 어찌나 컸던지 어린아이가 그 밑에 서 있어도 넉넉할 정도였죠. 그 속은 마치 빽빽한 숲속처럼 외따로이 조용했고 그 안에서 오리 한 마리가 둥지에 얌전히 앉아 있었어요. 새끼 오리들을 부화시켜야 했는데 너무 오랫동안 앉아 있었더니 거의 지쳐버린 것 같았어요. 알이 깨어나는데 너무 오래 걸렸고 찾아오는 이도 거의 없었거든요. 다른 오리들은 해자에서 헤엄치는 걸 더 좋아했고 우엉인 밑에 와서 그녀와 이야기하려 하지 않았어요. 마침내 하나씩 알이 깨지면서 삑, 삑 소리가 나기 시작했어요. 모든 노른자들이 신기하게 생명을 얻어서 귀여운 머리를 삐죽 내밀었답니다. 꽥, 꽥 하고 어미가 말하자 새끼들도 힘껏 따라했어요. 초록빛 입 아래에서 조심스레 주위를 둘러보았죠. 어미는 새끼들이 마음껏 세상을 구경하게 내버려 두었어요. 초록색은 눈에 좋으니까요. 세상은 참 크구나. 새끼들이 모두 신기한 듯 말했어요. 알 속에 있을 때보다 훨씬 넓은 곳이었으니까요. 이게 세상 전부라고 생각하니? 어미가 빙긋 웃으며 말했어요. 이 정원을 넘어서 저 멀리 목사님 댁 밖까지 쫙 펼쳐져 있단다. 하지만 나는 거기까지 가본 적은 없네. 자, 다 나왔니? 어미가 조심스럽게 몸을 일으켰어요. 아니, 아직 아니야. 제일 큰 알이 아직 남아있구나. 얼마나 더 기다려야 하는 걸까? 정말 지긋지긋하네. 그리고는 다시 털썩 주저앉았답니다. 잘 되어가? 웬 늙은 오리 한 마리가 찾아와 걱정스럽게 물었어요. 이 알 하나가 도대체 얼마나 오래 걸리는지 모르겠어요. 앉아있던 어미 오리가 짜증 섞인 목소리로 말했어요. 좀처럼 깨지질 않네요. 하지만 나머지 애들 좀 보세요. 세상에, 내가 본 오리 새끼 중에 제일 사랑스러워요. 못된 아빠를 꼭 닮았죠. 그 녀석은 단 한 번도 나를 보러 오지 않아요. 그 안 깨지는 알 좀 보자꾸나. 늙은 오리가 안쓰러운 듯 말했어요. 그건 분명 칠면조 알일 게야. 나도 옛날에 한 번 속은 적이 있었지. 그 새끼들 때문에 얼마나 고생했는지 몰라. 개들은 물을 엄청 무서워하거든. 아무리 꾀꾀거리고 쪼아도 소용없어. 어디 보자. 아, 역시나 저건 딱 봐도 칠면조 알이야. 그냥 놔두고 나머지 애들부터 데리고 수영하러 가. 조금만 더 앉아볼래요. 어미 오리가 망설이며 말했어요. 이렇게 오래 앉았는데 오순절까지는 한번 버텨보는 게 낫겠죠. 내 마음대로 해. 늙은 오리가 혀를 끌끌 차며 떠나갔어요. 마침내 그 커다란 알이 드디어 깨졌어요. 삑, 삑 하고 우렁찬 울음소리를 내면서 새끼 오리가 세상 밖으로 힘겹게 기어 나왔답니다. 그는 정말 컸고 솔직히 좀 못생겼어요. 어미는 갓 태어난 그를 빤히 바라보았어요. 이건 정말 엄청나게 커다란 오리 새끼로구나. 어미가 약간 당황한 듯 말했어요. 다른 애들하고는 완전히 딴판이네. 설마 칠면조 새끼는 아니겠지? 두고 보면 알게 되겠지. 물속에 한번 들어가 보면 돼. 내가 걷어차서라도 꼭 넣을 거야. 다음날 아침 날씨는 정말 더할 나위 없이 완벽했어요. 따스한 햇살이 초록 우엉이 위에서 반짝반짝 빛났고 어미 오리와 귀여운 새끼들은 모두 해자 쪽으로 뒤뚱뒤뚱 걸어갔어요. 첨벙. 어미가 먼저 물속으로 용감하게 뛰어들었어요. 꽥꽥 하고 힘차게 외치자 새끼들이 하나씩 용기를 내어 뒤따라 뛰어들었답니다. 물이 머리 위로 덮쳤지만 곧 다시 솟아올라 모두들 신나게 헤엄치기 시작했어요. 작은 다리들은 저절로 움직였고 모두가 물 위에서 즐겁게 둥둥 떠다녔죠. 그 못생긴 회색 새끼도 씩씩하게 함께였어요. 아니야, 역시 칠면조는 아니었어. 어미가 안심하며 말했어요. 저 다리 움직이는 것 좀 봐. 자세도 얼마나 훌륭한지. 내 새끼가 분명해. 자세히 보니 꽤 예쁘장하기도 하네. 꽥꽥. 자, 이제 나를 따라오렴.
세상 구경을 시켜주마. 오리들이 사는 마당으로 안내해 줄게. 하지만 꼭 내 곁에 바짝 붙어 있어야 해. 누가 밟지 않도록 조심하고 무서운 고양이도 항상 조심해야 한다. 그리하여 그들은 드디어 오리마당에 도착했어요. 그곳은 온통 시끌벅적 난리가 나 있었답니다. 두 가족이 커다란 장어 머리 하나를 차지하려고 치열하게 싸우고 있었는데 결국 재빠른 고양이가 잽싸게 낚아채 갔어요. 자, 얘들아, 여기가 바로 세상이란다. 어미 오리가 씁쓸하게 말했어요. 그녀의 부리에서는 침이 꼴깍 넘어갔죠. 그녀도 사실 그 장어 머리를 몹시 먹고 싶었거든요. 자, 정신 똑바로 차리고 다리 힘차게 움직여. 저기 있는 늙은 오리에게 잊지 말고 꼭 목을 숙여 정중하게 인사하렴. 저분은 여기서 가장 귀하신 분이란다. 스페인 혈통이라 아주 특별하시거든. 다리에 빨간 천이 곱게 메어져 있는 게 보이니? 저건 엄청나게 훌륭한 표시란다. 오리에게 주어질 수 있는 최고의 영예이지. 사람과 동물 모두가 알아볼 수 있도록 하는 거야. 자, 바르게 서서 다리를 보기 좋게 넓게 벌리고 정중하게 인사하면서 꽥 하고 말하는 거다. 그들이 시키는 대로 똑같이 하자 주위에 있던 다른 오리들이 큰 소리로 수군거렸어요. 어머, 쟤들 좀 봐. 쟤네 무리까지 이제 합세했잖아. 우리도 지금 충분히 많은데 쟤는 또 뭐야. 저 흉측한 놈 좀 봐. 정말이지. 눈 뜨고는 차마 못 봐주겠네. 그러더니 웬 오리 한 마리가 갑자기 그 못생긴 새끼에게 달려들어 인정사정 없이 목을 콱 물어뜯는 게 아니겠어요. 그만해요. 어미가 깜짝 놀라 소리쳤어요. 걔는 아무 잘못도 안 했어요. 그래도 너무 덩치도 크고 못생기게 생겼잖아요. 짓궂게 물었던 오리가 얄밉게 말했어요. 그러니까 혼쭐이 나야죠. 저 어미는 어쩌면 저렇게 예쁜 새끼들을 많이도 낳았을까? 다리에 붉은 천을 멋지게 맨 늙은 오리가 흐뭇하게 말했어요. 다른 애들은 다 괜찮은데 쟤 하나는 완전히 실패작이군. 저 녀석은 좀 어떻게 고쳐졌으면 좋겠어. 그건 정말 안타깝지만 불가능합니다. 카카. 어미 오리가 정중하게 말했어요. 겉모습은 좀 못생겼을지 몰라도 성격은 얼마나 착한지 몰라요. 그리고 다른 애들만큼, 아니 어쩌면 걔들보다 훨씬 더 헤엄을 잘 친답니다. 시간이 조금만 더 지나면 잘생겨질지도 몰라요. 아니면 좀 작아질 수도 있고요. 알 속에 너무 오래 갇혀 있어서 제 모습을 제대로 갖추지 못한 것 같아요. 그러면서 그녀는 애정을 담아 그의 목을 부리로 쪼며 쓰다듬어 주었어요. 게다가 얘는 수컷이에요. 그러니 그렇게 중요하지도 않죠. 그리고 체격도 튼튼하니 분명 잘 살아남을 겁니다. 다른 새끼들은 정말 귀엽긴 하구나. 늙은 오리가 만족스럽게 말했어요. 자, 그럼 이제 편하게 지내렴. 혹시 장어 머리를 발견하면 잊지 말고 꼭 나한테 가져오고. 그리하여 그들은 오리마당에 겨우 자리를 잡았답니다. 하지만 마지막에 태어난 그 불쌍한 못생긴 새끼는 다른 암탉과 오리 모두에게 끊임없이 쪼이고 물리고 심지어 놀림까지 받았어요. 너무 덩치가 커. 모두가 수군거렸어요. 그리고 본능적으로 발에 날카로운 박차를 달고 태어나 자기가 마치 황제라도 되는 듯 뽐내는 칠면조 수컷은 돛담배처럼 잔뜩 부풀어 오르더니 그 어린 오리 새끼에게 곧장 달려들지 뭐예요. 불쌍한 오리 새끼는 어디로 피해야 할지 도무지 알 수가 없었어요. 그저 못생겼다는 단 하나의 이유 때문에 모두에게 괴롭힘을 당하니 너무나 불행했답니다. 그게 바로 끔찍한 첫날이었고 안타깝게도 시간이 갈수록 상황은 점점 더 심각해져 갔어요. 불쌍한 오리 새끼는 이제 모두에게 쫓겨다니는 신세가 되었고 심지어 어미와 자매들조차도 그를 미워하면서 차라리 무서운 고양이가 너를 잡아갔으면 좋겠다. 이 흉측한 놈. 하고 매몰차게 말했어요. 어미는 심지어 제발 차라리 어디 멀리 사라져 버려라. 하고 소리쳤죠. 다른 오리들은 그를 쉴 새 없이 물어뜯고 암탉들은 날카로운 부리로 쪼아댔으며 심지어 불쌍한 오리에게 먹이를 주는 하녀는 발로 걷어차기까지 했답니다. 결국 그는 너무나 슬프고 힘든 나머지 도망쳐서 울타리를 간신히 넘어 하늘로 힘차게 날아갔어요. 덤불 속에 숨어있던 작은 새들이 깜짝 놀라 하늘로 잽싸게 날아올랐죠. 결국 내가 이렇게 못생겨서 그런 거구나. 오리 새끼는 풀이 죽어 생각했어요. 그리고는 두려움에 질끈 눈을 감고 필사적으로 달리고 또 달렸답니다. 드넓은 늪지대에 가까스로 도착해서 그곳에서
야생 오리들이 옹기종기 모여 사는 것을 보고는 밤새도록 덜덜 떨었어요. 그는 너무나 지쳐 있었고 온 세상이 무너진 듯 무척 불행했답니다. 다음 날 아침이 되자 드디어 야생 오리들이 날아올라 그를 유심히 살펴보더니 차갑게 물었어요. 도대체 넌 뭐하는 녀석이냐? 오리 새끼는 잔뜩 겁을 먹고 이리저리 몸을 움츠리며 어색하게 인사를 했어요. 넌 정말이지 끔찍하게 못생겼구나. 야생 오리들이 깔깔 웃으며 말했어요. 하지만 우리 가족하고만 절대로 결혼하지 않겠다고 약속한다면야 딱히 상관은 없어. 불쌍한 오리 새끼는 결혼 같은 건 꿈도 꿀 겨를이 없었어요. 그저 빽빽한 갈대 사이에 숨어서 약간의 눈물을 몰래 마실 수만 있다면 그걸로 충분했죠. 그렇게 힘든 이틀을 간신히 버텼답니다. 그때 갑자기 씩씩한 수컷 야생거위 두 마리가 하늘을 힘차게 날아왔어요. 이봐, 친구. 그들이 호탕하게 말했어요. 넌 너무 못생겨서 오히려 우리 마음에 쏙 드는걸. 우리랑 같이 따뜻한 곳으로 이주하지 않을래? 근처 늪에는 젊고 예쁜 암컷 거위들이 아주 많거든. 너처럼 좀 못생긴 애가 오히려 인기가 더 많을지도 몰라. 바로 그 순간 굉음과 함께 탕, 탕 하는 무시무시한 총성이 늪을 가득 메웠고 불쌍한 두 거위는 힘없이 갈대 사이에 툭 떨어져 그 자리에서 즉사하고 말았어요. 맑은 물은 순식간에 끔찍한 붉은 피로 처참하게 물들었답니다. 또다시 탕, 탕 하는 총성이 울려 퍼지자 놀란 거위떼들이 일제히 혼비백산하여 하늘로 솟아올랐어요. 사냥이 한창 벌어지고 있었던 거예요. 잔인한 사냥꾼들이 늪 주위에 빽빽하게 진을 치고 있었고 심지어는 높은 나무가지 위에도 숨어 있었답니다. 매캐한 푸른 연기가 짙은 구름처럼 뭉게뭉게 피어올라 어두운 줄기 사이를 정신없이 헤치며 차가운 물 위로 더없이 흘러갔어요. 불쌍한 오리 새끼는 너무나 겁에 질려 목을 움츠려 날개 밑에 숨기려던 바로 그 찰나. 바로 눈앞에 혀를 길게 내밀고 섬뜩한 눈을 번뜩이는 커다란 사냥개 한 마리가 무시무시한 모습으로 나타났어요. 녀석이 킁킁거리며 날카로운 코를 들이밀며 날카로운 이빨을 드러냈지만 어찌된 일인지 이내 짖는 소리조차 내지 않고 그대로 휙 지나가 버렸답니다. 휴, 정말 다행이다. 오리 새끼는 안도의 한숨을 겨우 내쉬었어요. 내가 너무 끔찍하게 못생겨서 개조차도 나를 물고 싶어 하지 않나 봐. 그는 그 자리에 납작 엎드려 꼼짝하지 않고 누워 있었어요. 총소리가 늪 곳곳에서 계속해서 쉴 새 없이 울려 퍼졌고 그렇게 하루가 거의 다 저물어서야 비로소 조용해졌답니다. 그러나 그는 여전히 무서워서 감히 일어설 엄두조차 내지 못했어요. 몇 시간을 더 숨죽여 기다린 뒤에야 조심스럽게 고개를 들고 있는 힘껏 늪을 빠져나와 정신없이 들판과 초원을 향해 필사적으로 달렸어요. 매서운 바람이 너무나 세차게 불어 겨우겨우 앞으로 나아갈 수 있었답니다. 어둑한 저녁 무렵 그는 금방이라도 무너질 듯 낡고 허름한 오두막 근처에 간신히 도착했어요. 차가운 바람이 너무나 심하게 불어 오리 새끼는 꼬리를 깔고 앉아야 겨우 버틸 수 있었죠. 다 낡아 빠진 문은 한쪽 경첩이 완전히 떨어져서 위태롭게 비스듬히 매달려 있었고 그는 그 틈새를 통해 안으로 조심스럽게 들어갈 수 있었답니다. 그 안에는 가엾은 늙은 여인과 늙은 고양이 그리고 늙은 암탉 한 마리가 살고 있었어요. 고양이는 써니라는 예쁜 이름으로 불렸는데 털을 곤두세우고 만족스럽게 골골거리며 심지어 거꾸로 쓰다듬으면 무시무시한 불꽃을 튀길 수도 있었답니다. 암탉은 안타깝게도 다리가 너무 짧아서 모두가 짧은 다리 병아리라고 불렀어요. 그녀는 놀랍게도 알을 아주 잘 낳았고 늙은 여인은 그녀를 마치 제 친자식처럼 극진히 사랑했어요. 다음 날 아침 낯선 오리 새끼는 당연히 바로 눈에 띄고 말았어요. 늙은 고양이는 불쾌하게 골골거렸고 늙은 암탉은 시끄럽게 꼬꼬대며 울었답니다. 대체 무슨 일이냐? 늙은 여인이 짜증을 내며 주위를 두리번거렸어요. 그녀는 시력이 매우 나빠서 불쌍한 오리 새끼를 길 잃은 뚱뚱한 집오리로 착각하고 말았답니다. 어머나, 웬 횡재람. 이러면 이제 귀한 오리알을 매일 얻을 수 있겠는걸. 제발 수컷만 아니었으면 좋겠는데. 그래서 오리 새끼는 안타깝게도 3주 동안 시험 삼아 길러지게 되었답니다. 그러나 슬프게도 알은 단 하나도 낳지 못했어요. 늙은 고양이는 그 집의 엄연한 신사였고 늙은 암탉은 당연히 안주인이었답니다. 그들은 늘 거만하게 우리와 세상이라고 거들먹거렸어요. 마치 자신들이 세상의 절반,
그것도 가장 훌륭한 절반이라고 철썩 믿고 있는 듯 했어요. 오리 새끼는 세상에는 당연히 다른 생각을 하는 사람들도 분명히 있을 거라고 생각했지만 불행히도 늙은 암탉은 그런 생각을 도저히 참을 수가 없었답니다. 저기, 너 혹시 알 낳을 줄은 아니? 늙은 암탉이 날카롭게 물었어요. 아니라고? 그럼 입이라도 꽉 다물고 있든지. 늙은 고양이가 곁에서 거들었어요. 너 혹시 털을 멋지게 곤두세우거나 기분 좋게 골골거리거나 아니면 화려한 불꽃이라도 낼 줄 아니? 당연히 아니겠지? 그럼 똑똑한 사람들이 중요한 말을 할 땐 얌전히 조용히 있는 게 좋을 거야. 오리 새끼는 풀이 주거 구석에 웅크리고 앉아 깊은 우울에 점점 더 깊이 잠겼답니다. 맑고 깨끗한 공기와 따스한 햇빛이 너무나 그리워졌고 드넓은 물 위에 자유롭게 둥둥 떠 있고 싶은 간절한 욕망이 온 마음을 가득 채웠어요. 그는 결국 용기를 내어 그 간절한 마음을 늙은 암탉에게 조심스럽게 털어놓았답니다. 대체 무슨 엉뚱한 망상이람? 늙은 암탉이 비웃듯이 말했어요. 내가 지금 너무 한가해서 쓸데없는 헛소리를 짓거리는 게 분명해. 알이라도 낳든가 아니면 기분 좋게 골골거리기라도 하면 좀 나아질 거야. 하지만 물 위에 둥둥 떠 있는 건 정말이지 너무나 기분이 좋아요. 오리 새끼가 용기를 내어 다시 말했어요. 머리 위로 시원한 물이 부드럽게 지나가고 미끄러운 바다까지 잠수할 때의 그 황홀한 느낌이란. 그래, 정말이지 최고로 멋지겠네. 늙은 암탉이 빈정거리며 말했어요. 넌 완전히 미쳤구나. 저기 있는 늙은 고양이에게 한번 물어봐. 내가 아는 가장 현명한 분이시거든. 그분이 과연 물 위를 둥둥 떠다니는 걸 얼마나 좋아하는지 한번 보라고. 나야 당연히 말할 것도 없고. 그리고 우리 친절한 주인, 저기 계신 늙은 여인에게 다시 한번 정중하게 물어봐. 세상에서 그분보다 더 현명한 사람은 단 한 명도 없으니까. 그분이 과연 차가운 물속에 굳이 들어가고 싶어 하겠니? 당신들은 절대로 저를 이해하지 못하네요. 오리 새끼가 풀이 죽어 말했어요. 우리가 널 이해 못하면 대체 누가 널 이해하겠니? 설마 내가 늙은 고양이보다, 심지어 늙은 여인보다 더 똑똑해질 수 있다고 진심으로 믿는 거니? 나야 물론 말할 것도 없고. 쓸데없이 잘난 척하지 말고 다른 사람들이 너에게 얼마나 큰 호의를 베풀어주고 있는지 진심으로 감사하게 여기렴. 따뜻한 방에서 세상에서 가장 훌륭한 사람들과 함께 편안하게 사는 게 얼마나 좋은 기회이니? 그런데 너는 어쩌면 그렇게 쓸모없는 녀석이라 늘 지루하기 짝이 없는 거니? 내가 하는 말 명심해서 절대로 잊지 마. 진정한 친구란 바로 이렇게 진실을 가감없이 말해주는 사람이란다. 알이라도 낳든지 기분 좋게 골골거리기라도 하든지 아니면 신기한 불꽃이라도 내뿜어 보든지 해야 할 거야. 전 이제 넓은 세상으로 힘차게 나아가겠어요. 오리 새끼가 슬픈 얼굴로 단호하게 말했어요. 그래, 맘대로 해. 늙은 암탉이 냉정하게 대꾸했어요. 그래서 결국 오리 새끼는 그 끔찍한 집을 용감하게 뛰쳐나가 다시 차가운 물 위에서 힘차게 헤엄치고 신나게 잠수하며 자유를 만끽했어요. 그러나 안타깝게도 여전히 못생겼다는 단 하나의 어처구니 없는 이유 때문에 모든 동물에게 끊임없이 멸시받았답니다. 어느덧 아름다운 가을이 성큼 다가왔어요. 숲의 울창한 잎들은 붉은색과 노란색으로 서서히 변해갔고 매서운 바람은 인정사정 없이 그것들을 쉴 새 없이 날려보내고 있었어요. 드높은 하늘은 왠지 모르게 차갑게 보였고 무거운 구름은 곧 우박과 차가운 눈을 쏟아낼 듯 잔뜩 웅크리고 있었답니다. 앙상한 울타리 위에는 불길한 까마귀들이 흉측하게 앉아 쉴 새 없이 깍깍 하고 처량하게 울어댔어요. 그 소리만 듣고도 온몸이 으스스 소름이 돋을 정도였죠. 불쌍한 오리 새끼는 정말이지 너무나 힘든 시절을 보내고 있었답니다. 그러던 어느 날 저녁, 눈부시게 아름다운 석양 속에서 놀랍게도 커다란 새떼가 갑자기 덤불 속에서 힘차게 솟아올랐어요. 오리 새끼는 평생 그렇게나 아름다운 새들을 단 한 번도 본 적이 없었답니다. 그들은 눈이 부시도록 새하얗고 우아한 긴 목을 부드럽게 늘어뜨리고 있었어요. 바로 순결한 백조들이었어요. 그들은 낯설고 신비로운 소리를 나지막이 내며 웅장한 날개를 힘차게 펴고 차갑게 얼어붙지 않은 따뜻한 남쪽 나라로 쏜살같이 날아갔어요. 그들은 너무나 높이, 정말이지 너무나 아득히 높이 하늘로 숭고하게 날아올랐답니다. 그 추한 오리 새끼의 여린 마음은 걷잡을 수 없이 이상하게 울렁거렸어요.
그는 차가운 물 위에서 안타깝게 빙글빙글 돌며 가느다란 목을 잇는 힘껏 쭉 뻗어 그들을 향해 애절하게 크게 울부짖었어요. 그 울음소리는 너무나 낯설고 엄청나게 커서 스스로도 깜짝 놀랄 정도였답니다. 그는 그 눈부시게 아름다운 새들을, 그 신비롭고 경이로운 존재들을 도저히 잊을 수가 없었어요. 그들이 점점 멀어져 완전히 사라지자 그는 깊이를 알 수 없는 차가운 물속으로 힘차게 잠수해 버렸답니다. 다시 힘겹게 떠올랐을 때 그는 거의 완전히 정신을 잃은 상태였어요. 그 새들이 대체 무엇인지, 그리고 어디로 가는지도 전혀 알 수 없었지만, 그는 그들을 진심으로 온 마음을 다해 사랑하게 되었답니다. 그는 질투 같은 건 조금도 느끼지 않았어요. 그저 다른 평범한 오리들이라도 부디 자신을 따뜻하게 받아주었으면 하고 간절히 바랐을 뿐이었죠. 차가운 겨울은 점점 더 혹독해져만 갔어요. 오리 새끼는 차가운 물이 완전히 꽁꽁 얼어붙지 않도록 밤낮으로 계속해서 힘겹게 헤엄쳐야 했답니다. 하지만 슬프게도 밤마다 그가 간신히 헤엄치던 작은 구멍은 점점 더 작아져만 갔어요. 얄미운 얼음이 너무나 두껍게 그리고 빠르게 얼어붙고 있었기 때문이었죠. 마침내 그는 너무나 지쳐서 그만 멈춰 서고 말았고 결국에는 그대로 꽁꽁 얼어붙어 버렸답니다. 이른 아침 마음씨 착한 한 노동자가 우연히 그곳을 지나가다가 얼어붙은 그를 불쌍하게 발견했어요. 그는 튼튼한 나무 몽둥이로 조심스럽게 얼음을 깨고 얼어붙은 오리 새끼를 따뜻한 집으로 소중하게 데려갔답니다. 그의 아내는 정성껏 그를 따뜻하게 녹여 살려냈어요. 하지만 어린아이들이 신기한 듯 그와 억지로 놀려고 하자 그는 그들이 자신을 또다시 심하게 해치려 한다고 끔찍하게 생각했어요. 너무나 겁에 질린 나머지 그는 그만 실수로 우유통 속으로 정신없이 뛰어들고 말았답니다. 당연히 우유가 사방으로 왈칵 튀어 쏟아졌죠. 갑작스러운 소동에 놀란 여인이 날카롭게 비명을 질렀고 손을 번쩍 들어 올렸. 겁에 질린 오리 새끼는 이번에는 버터가 가득 담긴 버터통으로 또 미끄러운 곡식이 가득 담긴 곡식통으로 정신없이 뛰어들었다가 다시 밖으로 튀어나왔어요. 그의 몰골은 정말이지 엉망진창이 되어 버렸답니다. 화가 난 여인은 커다란 집게를 억세게 휘두르며 쫓아왔고 철없는 아이들은 덩달아 신이 나서 낄낄 웃으며 그를 잡으려고 정신없이 달려들다가 서로 발이 엉켜 넘어지고 말았어요. 다행히 친절한 문이 활짝 열려 있어 그는 온 힘을 다해 눈이 소복하게 덮인 덤불 속으로 간신히 달아났답니다. 거의 기절한 상태였죠. 그가 혹독한 겨울 동안 겪은 그 모든 끔찍한 고난과 괴로움은 너무나 비참하여 감히 다 말할 수조차 없답니다. 하지만 따뜻한 태양이 다시금 세상을 부드럽게 비추고 사랑스러운 종달새가 맑고 청아한 목소리로 아름다운 노래를 부르기 시작할 무렵 그는 따스한 갈대 속에 웅크리고 조용히 누워 있었답니다. 드디어 아름다운 봄이 다시 찾아온 것이었어요. 그때 갑자기 그는 오랫동안 움츠렸던 날개를 힘차게 펼쳤어요. 놀랍게도 날개는 이전보다 훨씬 더 강해져서 우렁찬 소리를 냈고 마침내 그는 힘차게 날아올라 자신을 파란 하늘로 높이 아주 높이 날려 보냈답니다. 정신을 차려보니 그는 눈부시게 아름다운 넓은 정원에 평화롭게 머물고 있었어요. 탐스러운 사과나무에는 탐스러운 꽃이 활짝 피어 있었고 달콤한 라일락이 싱그러운 초록 가지에서 아름답게 늘어져 수정처럼 맑은 해자 위로 부드럽게 드리워져 있었답니다. 오, 정말이지 너무나 아름답고 상쾌한 봄날이었어요. 바로 그의 앞 그림자 속에서 세 마리의 눈부시게 아름다운 백조가 잔잔한 물 위를 가볍게 미끄러지며 조용히 다가오고 있었어요. 오리 새끼는 그 숭고하고 장엄한 새들을 한눈에 알아보았고 걷잡을 수 없는 이상한 슬픔이 그의 마음속 깊은 곳에서부터 격렬하게 밀려왔답니다. 저 숭고한 왕과 같은 새들에게 다가가야만 해. 그리고 나는 그들 앞에서 초라하게 죽겠지. 이렇게 끔찍하게 못생긴 내가 감히 다가가면 분명 날카로운 부리로 쉴 새 없이 쪼아 죽일 거야. 그래도 상관없어. 차라리 잔인한 오리들에게 쫓기고 사나운 암탉들에게 쉴 새 없이 쪼이고 인정 없는 하녀에게 모질게 발로 차이고 그 끔찍하게 길고 추운 긴 겨울을 외롭게 견디는 것보다는 훨씬 나을 거야. 그는 천천히 물 위로 나아가 아름다운 백조들에게 조심스럽게 헤엄쳐갔답니다. 그러자 놀랍게도 그들은 그를 따뜻하게 바라보고 숭고한 날개를 부드럽게 부풀리며 반갑게 다가왔어요. 그래, 이제 어서 날 죽여줘. 불쌍한 새는 절망에 젖어 고개를 힘없이 물에 숙이고 조용히 죽음을 간절히 기다렸답니다.
그러나 놀랍게도 맑고 투명한 물속에서 비친 자신의 모습은 더 이상 어둡고 흉한 칙칙한 회색의 못생긴 새가 아니었어요. 마침내 그는 그토록 갈망하던 아름다운 백조가 되어 있었던 것이었어요. 비록 내가 보잘것없는 오리마당에서 태어났든 그렇지 않든 이제는 더 이상 아무런 상관이 없어. 왜냐하면 나는 마침내 숭고한 백조의 고귀한 알에서 깨어났으니까. 그는 그동안 겪었던 그 모든 혹독한 고생과 헤아릴 수 없는 불행이 오히려 신기하게 기쁘게 느껴졌어요. 이제야 비로소 자신의 진정한 행운과 눈앞에 펼쳐진 이 놀라운 아름다움을 마음껏 제대로 볼 수 있게 되었기 때문이었죠. 커다란 백조들이 그의 주위를 따뜻하게 에워싸고 부드러운 부리로 다정하게 어루만져 주었어요. 그때 활기찬 아이들이 정원으로 천진난만하게 뛰어들어와서 맛있는 빵과 고소한 곡식을 물에 즐겁게 던져 주었어요. 그중 가장 어린 아이가 기뻐서 외쳤답니다. 어머, 세상에, 새로운 백조가 왔어요. 다른 아이들도 신이 나서 환호하며 똑같이 말했어요. 정말이다. 진짜 새 백조다. 세상에서 제일 예뻐. 얼마나 앳되고 아름다운지 한번 봐. 그러자 커다란 백조들이 그에게 존경을 표하며 머리를 정중하게 숙였답니다. 그는 너무나 부끄러운 나머지 붉어진 얼굴을 날개로 살짝 덮었어요. 도대체 어떻게 해야 할지 전혀 알 수가 없었답니다. 그는 너무나 행복했지만 결코 거만하거나 교만하지 않았어요. 진정으로 선하고 아름다운 마음은 결코 거만할 수 없는 것이랍니다. 그는 자신이 과거에 얼마나 핍박받고 심하게 괴로워했는지를 잊지 않고 또렷이 떠올렸어요. 하지만 이제는 놀랍게도 모두가 그를 세상에서 가장 아름다운 새라고 칭찬하며 칭송하고 있었답니다. 향긋한 라일락 가지들이 부드럽게 물 위로 아름답게 고개를 숙였고 눈부신 태양은 따뜻하고 즐겁게 빛났으며 그의 순결한 깃털은 부드럽고 우아하게 흔들렸어요. 그는 가느다란 목을 하늘을 향해 힘차게 들어 올리고 마음 깊은 곳에서 쏟아오르는 벅찬 기쁨으로 환희에 차서 외쳤답니다. 내가 그토록 끔찍하게 못생긴 볼품없는 오리새끼였을 때는 감히 이런 놀라운 행복을 꿈꿔본 적조차 없었는데